बात रहे हाँ हाँ ऐसा ऐसा से नहीं बात ऐसा से अच्छा मैं ऐसा भाई या कहीं बोल भाई फोड़ा टू कोटवारा कहीं ख्याल আমি তো মোয়ে কথা কই সেটা যদি কত এটা আমি ধরমান নিব সব দিন আজকে আসা যায় বা দেরি করে আসলে একটা কি আরেকটা না সেটি করে উপরে কেটে